1895年个乙未保臺之戰，係結合了臺灣先民為著反對日本照馬關條約接收臺灣引起个武裝抗日行動。其中苗栗个大戶人家吳同興帶頭个客家義勇軍乜出來抗日，毋過因為兵力所爭太嫲，在該一年个8月28，在彰化縣个八卦山，大部分个義勇軍就相戰戰死了。為著愛感念佢等个犧牲，客委會今晡日在八卦山个乙未保臺和平紀念公園，就來辦了125週年个追思紀念活動，愛來向佢等致敬。 一拜，再拜。 客委會主委楊昌濟同彰化縣副縣長還有義勇軍个後代，共下向烈士靈位上香祭拜，感念先民犧牲奮戰，保衛鄉土，佢等个義勇精神，到今還會分後代人來尊敬。 恁呢八卦山這，恁樣个今日个紀念活動，吼，希望能夠再過擴大，分恁呢臺灣，全臺灣个人士啊，做得知道。 乙未戰役發生到今，既經有125年，為著分民眾莫添放撇這段壯烈又偉大个歷史，客委會特別選在乙未戰爭盡慘烈个8月28，轉到八卦山項，舉辦乙未保臺戰爭125週年紀念活動。 今晡日也就係當年乙未戰爭當中盡大个一場戰役，在八卦山，臺灣4000子弟兵个生命犧牲到這搭仔。因為有佢兜个犧牲，𠊎等正會將臺灣不同角落、不同个族群个人看做一體，認為講𠊎等愛為這塊土地來共存亡。𠊎想這係臺灣精神个出發點，也係呢，𠊎等對自我个要求摎希望。 戰火海陸連天，齊國當日本。 現場也安排幾下位客籍詩人用詩文方式向先烈致敬。客委會表示，未來會展開一系列个乙未保臺戰役歷史調查，希望相關史料使得入到教科書，同時愛推動將8月28定為乙未保臺國定紀念日，來告慰先烈英靈。客家新聞李新龍彰化報導。